హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హార్డ్.కామ్. నా పేరు బ్రహ్మి. ఈరోజు మీకు ఒక మంచి ఇంట్రెస్టింగ్ టాపిక్ని చెప్పబోతున్నాను. ఈ యొక్క మంచి ఇంట్రెస్టింగ్ టాపిక్ ఏంటంటే, మీరు చాలామంది మీ యొక్క నేమ్ని రింగ్ టోన్లా పెట్టుకోవాలనుకుంటారు, అలాగే కాలర్ టూన్లా పెట్టుకోవాలనుకుంటారు, అలాగే మీ యొక్క ఫ్రెండ్స్ కానీ, లవర్స్ కానీ, మీ యొక్క ఫ్యామిలీ మెంబర్స్ కానీ, ఈ విధంగా ఎవరికైనా ఎవరి పేరునైనా కానీ రింగ్ టోన్గా పెట్టుకోవాలనుకుంటే ఈ వీడియో లాస్ట్ వరకు చూడండి. చూసినట్టయితే మీకు తప్పకుండా మీ పేరుని రింగ్ టోన్లో ఎలా పెట్టుకోవాలనేది ఈ వీడియోలో నేర్పిస్తున్నాం. ఫస్ట్ ఆఫ్ ఆల్ మీరు మీ యొక్క స్మార్ట్ ఫోన్లోనే అంటే మీ యొక్క ఫోన్లో ఉన్న గూగుల్ క్రోమ్ని ఓపెన్ చేయండి. ఓపెన్ చేసిన తర్వాత ఇక్కడ చూడండి, నేమ్ విత్ రింగ్ టోన్ అని టైప్ చేస్తే ఇప్పుడు చూడండి www.prokerala.com అనే ఒక వెబ్సైట్ ఉంది. ఈ యొక్క వెబ్సైట్లో మాత్రమే చూడండి, ఎందుకంటే మిగిలిన వెబ్సైట్స్ అంత సేఫ్టీ కాదు. అలాగే సేఫ్టీ అనేది కాదు, మిగిలిన వెబ్సైట్స్ అంత ఈజీగా అనేది ఉండదు. ఈ విధంగా దీని నేమ్ని ప్రెస్ చేసినట్టు మనం ఆ లింక్ని ఓపెన్ చేస్తున్నాం. చూడండి, క్రియేట్ అండ్ డౌన్లోడ్ ద నేమ్ రింగ్ టోన్ విత్ మేకర్ అని ఈజీగా వచ్చింది. చూస్ యువర్ నేమ్. ఇక్కడ మీ నేమ్ని ఎంటర్ చేయాలి. బ్రెమ్మి అని టైప్ చేశాను. సర్చ్ బార్ని ప్రెస్ చేశాను. సర్చ్ బార్ని ప్రెస్ చేసినట్టయితే మనకి వితిన్ 2 or 3 minutesలో మనకి ఈ యొక్క రింగ్ టోన్ అనేది క్రియేట్ అవుతుంది. ఇప్పుడు చూడండి, ఈ యొక్క రింగ్ టోన్ అనేది ఎలా ఉంటుందనేది వినండి. Brahmi. Someone is calling you. రింగ్ టోన్ని విన్నారు కదా. ఈ విధంగా రింగ్ టోన్ని రింగ్ టోన్ని మీ యొక్క కాలర్ టోన్గా కావాలంటే సెట్ చేసుకోవచ్చు, లేదంటే మీ యొక్క ఫ్రెండ్స్ కాలర్ టోన్గా కూడా షేర్ చేయొచ్చు. మీకు కానీ వీడియో నచ్చినట్లయితే లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని వీడియోస్ కోసం మా యొక్క ఛానల్ని వాచ్ చేస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. హ్యావ్ ఎ నైస్ డే. జై హింద్. ఈ వీడియో కింద ఇలాంటి రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ కనిపిస్తుంది, దాన్ని క్లిక్ చేసి పక్కన ఒక బెల్ ఐకాన్ వస్తుంది, దాన్ని క్లిక్ చేయండి లేటెస్ట్ టెక్నాలజీ వీడియోస్ అందరికంటే ముందు చూడడానికి.